พี่น้องเอ๋ย ซื่อว่าการกินข้าว ผู้ใดกินผู้นั้นอิ่ม มันบ่ไปอิ่มท้องเขาพุ้นผู้บ่กินซั้นแหล้ว ซั้นแล้ว 10 นิ้วอันไร้แหวนนะครับ สองแขนนบจอกอก ก็ขอกล่าวว่าสวัสดีครับ ขอกราบสวัสดีคุณพ่อคุณแม่ ย่าเอื้อยย่าอ้าย น้องนุ่งลุงป้าน้าอา พี่น้องทาง สปป.ลาว ทุกท่านกะละแม่นทุกคน สุขกับมั่ง ฮั่งกับมีเนาะพี่น้องเนาะ จ่ายผญามาอ่อนมาพักผ่อนจักเวลา ยับยับมาฟังผญาภาษาเฮา เอามาเว้าประจำมื้อ ฮอดเวลามายามยื้อ หลานมารอพ้อพบท่าน อย่าฟ้าวหมุนคืนผ่าน ลางเทื่อเว้าถืกข้อปอง สิลงย่องว่าดีเด้อพี่น้องเด้อ กะมาพบมาพ้อกับลูกชายหล่าคุณพ่อคุณแม่นะครับ อาจารย์ครูพงษ์คนผญา ลูกในบ้าน บ้านในกอ อ้อในเหง้า เหล้าในไห ไก่ในกะสุ่ม ซุมพี่น้องบ้านตาเฮา ฮักกันนี่แม่นสิอยู่ฟากฟ้าคนละเขตจังหวัด กะบ่มีหยังตัดเยื่อใยให้ใจเลี้ยว ใจดวงเดียวไกลหรือใกล้ บ่มีไผมาเพิ่มเติม ฮักบ่ลืม ฮักพวกเจ้ากะเต็มถ้วนสี่แจ ซื่อว่าความฮักแท้ต้องพิสูจน์ด้วยเวลา ปรารถนาแห่งหัวใจ แม่นอยู่ไกลกะคือไกล สิอยู่เหนืออยู่ใต้ อยู่กรุงเทพฯ กรุงไทย ฮักแท้อย่าไปตื่น เขาบ่มีใจเป็นอื่น เฮากะลืมเขาบ่ได้ เสมอด้ามดังกันนะครับ อยู่ไกลกันกะฮักกันคือเก่า อาจารย์ครูพงษ์กะคึดฮอดพี่น้องคือเก่า จั่งได้มาเว้าผญา แม่นว่าวันและมื้อปีเปลี่ยนกะตามมัน แม่นว่ากาลเวลาบ่เที่ยงตรงโมงทุ่ม ท่านผู้ฟังเอ็นดูสู้อุ้มฟังรายการ อาจารย์ครูพงษ์กะซื่นกะใจแล้ว บ่ได้ย้าน บ่ได้ตื่น แม่นว่าวันและมื้อปีเปลี่ยนกะตามนะครับเนาะ พระอาทิตย์บ่ลืมวัน พระจันทร์บ่ลืมคืน ทะเลบ่ลืมคลื่น สายลมยังโบยโบก โลกบ่หยุดหมุน ถึงขอบฟ้าสิเปลี่ยนสี อาจารย์ครูพงษ์คนนี้บ่เปลี่ยนไปสิได้จ่อย ฮอดเวลาก็มานั่งขอกบอกอยู่หมากกะตัง เอาผญามาให้พี่น้องฟังนะครับ ประกาศเรื่องบุญซะก่อนเนาะครับเนาะ วันที่ 5 เมษา จะเป็นบุญงานสมโภชพระประธาน ที่วัดโพธาราม บ้านท่าไคร้ อำเภอเมือง จังหวัดบึงกาฬ หมู่ใดยังบึงกาฬก็ไปอุปโมทนา ไปกินไปทานนำกันเด้อพี่น้อง วันที่ 5 เมษา มื้อนั้นอาจารย์ครูพงษ์ก็สิไปเป็นโฆษกให้เพิ่น ย่าเอื้อยเพิ่นโทรมา มาเป็นให้แน่ บักไกลเด้ ไปจากอุบลพี้ อาจารย์ครูพงษ์อยู่อุบลพุ้นเด้ แล้วก็วันที่ 30 เมษาเนี่ย งานบุญสมโภชหลวงพ่อคำใส วัดลาดสามัคคี ตำบลคำปะหลาย อำเภอเมือง จังหวัดมุกดาหาร ของท่านพระครูสุวรรณพัฒนาโชติ เพิ่นก็ว่าให้มาเป็นโฆษกให้ยามกลางวันพร้อมกลางคืนนำเด้อ มาซอย ก็สิไปวันที่ 30 เมษาเนาะ เอาบุญนำกัน ไผอยู่ใกล้ก็ไปกินไปทานอุปโมทนา ทานตามได้ให้ตามมี แฮ่งทานแฮ่งได้แฮ่งให้แฮ่งมี ทานมาแล้วก็เป็นของเฮาคือเก่า มันหากไหลหลั่งเข้าคือน้ำแม่นาที เพิ่นว่าเนาะ เอา มื้อนี้ก็สิเว้าเรื่องพระเวสสันดร มาฮอดกัณฑ์ที่ 7 แล้วเด้ กัณฑ์ที่ 7 มีชื่อว่ามหาพล มหาแปลว่าใหญ่ พลพนะนี่ก็แปลว่าป่าไม้ใหญ่ รวมกันแล้วแปลว่าป่าไม้ใหญ่ มี 80 พระคาถา ก่อนสิฟังนี่เพิ่นตีฆ้องมุ้งๆ จบกัณฑ์จุลพลแล้ว กัณฑ์มหาพลก็สิเอาเทียน 80 พรรษามาย้ายออกตั้งๆ จุดบูชา บูชากัณฑ์เทศน์ พระเพิ่นก็สิเทศน์ เอามาฟังอาจารย์ครูพงษ์เว้ามหาพลให้พี่น้องฟัง ในเรื่องมหาพลนี่มี 80 พระคาถาให้จื่อจำเอาไว้ มหาพลแม่นป่าไม้ไพรหนาป่าไม้ใหญ่ พรรณนาป่าไม้ทางเข้าเขตเขา พราหมณ์มันลุกแต่เช้าจาต่อพระฤๅษี ได้วอนองค์มุนีให้บอกทางเดียวดัน คือพ่อใหญ่พราหมณ์ตื่นขึ้นก็สิไปขอสองหน่อย ไปหาพระฤๅษี อจุตตะพระฤๅษี จนไปถึงเขาขันหิมวัน พญาเวสฤๅษีบอกเหตุให้ รู้จริงแท้สู่ประการ พระฤๅษีกล่าวต้านบอกทางไปมรรคา ต่อไปหั้นแม่นภูผาแวดระวังเวียนล้อม มีแต่จอมเขาขันนับเป็นพันอนันต์เอก อนันตังหมื่นตื้อเต็มไปด้วยโงนหิน พร้อมฮอมห้วยทะเลลึกเรียงระดับ ดูดังเป็นทางลับเข้าป่าดงพงไม้ สัตว์ในไพรมีม้าหมีหมาละอองมั่ง มีหน้าหน้าประหลาดล้ำงูเลื่อยเลื่อยคลาน ไปทางนี้เด้อ เจ้าไปเนี่ยมันสิมีฮอมมีเหวมีต้นหมอกต้นไม้ เราหมอกระวัง ฤๅษีบอก มีผีผู้ผีฮ้าย รักษาด่านแดนดง ไผบ่เคยเที่ยวหลงอาจสิตายวายม่วน ติดภูเขานั่นเป็นห้วยละหานชนแดนฝั่ง มีกวงฟานละมังม้าประสงค์ใส่ซอกกิน ดินระยะบ่อนนั้นขาดผู้สัญจร บ่มีหนทางเที่ยวสดใสสิเดินได้ มีแต่สาขาไม้ไพรวัลย์ มืดหมอกมีทั้งเครือขอดเกี่ยวเขียวค่ำดังดง ไผไปเห็นเขตดงเขตป่ามาละข้าม ขวัญสั่นสยดสยองมองไปเห็นสุริโยมืดมนบ่เห็นแจ้ง หิมะวันบ่มีแห้ง ปะตะพีน้อยใหญ่ ซุมหมู่ไม้ตาดต้นสูงส่อซอสั้น ดูสังมางามเลิศล้ำ หมอกหัวห้วยห้ำ ยามเมื่อลมผ่านพัดอ่อนโอนเอ็นอยู่ ดูดังดงดอนดาว ตาลเตยเดียระดาษ รุกขศาสตร์หมู่ไม้มีแท้มากหลาย มีทั้งกกกล้วยเกี่ยวแกมกิ่งเครือมัน ดงนั้นมีทางเลาะแต่เยือดยาวข้าวเยิน เชิญพราหมณ์เดินไปทางดันส้มดอยดวงดอก คันแม่นคิดฮอดสู่ให้ดูไม้หมู่แมลง แต่พราหมณ์ก็เดินป่าไม้พรรณนา ป่าไม้ใหญ่เข้าไป มีแต่ป่าไม้ มีแต่สิงสาราสัตว์เข้าไป อันนี้พราหมณ์มหาพล มุมจากดงนี้สิไปพ้ออากาศแจ้ง เป็นทงสีหลงเหลง เป็นมะโลงโง่งเง่ง เรียบดงพนาขัน ภูมิสถานบ่อนหั้น มีทั้งกวางงัวป่าเลาะลงมาเรียบป่าไม้กินหญ้า ป่าไพรบง ทงก็บ่แม่นทงแท้ แต่เป็นป่าสาขา เชิญพราหมณ์เดินทางไปฝ่ายทางอุดมสร้าง ทางมันมีหลายเส้น ข้ามดงพงดาน ภูมิสถานบ่อนเพิ่นยั่ง ยังแท้ยืดยาว พอเมื่อจบบ่อนนั้น ฤๅษีพ่อแถลงไข พราหมณ์ก็เลยลาไปจากพ่อฤๅษีเฒ่า เมื่อฤๅษีบอกหนทางไปจังสันจังสี่แล้วก็กราบลาฤๅษีเพื่อสิเดินเข้าสู่วงกตคีรี จับเอาผลหมากไม้ใส่ถุงแล้วเดินย่าง พราหมณ์มันจับไม้เท้าก็เลยเฝ้าย่างเดิน โคกก็เป็นโคกเยิน พราหมณ์ย่างจนเซซัดสะบัดไปสะบัดมา แข้งขาโง่โค้ง เบ็ดใส่ดงดอนดาว คิดเห็นข้าวสิเดินย่างเด้น้อ คิดฮอดข้าวเมียนอนแนบข้าง มันแสนสั่นเวทนา ย่างไปจักหน่อยก็คิดฮอดนางอมิตตา บัดเทื่อนี้พ่อใหญ่พราหมณ์ลาว นี่ละน้อเพิ่นว่าตัณหาห่มบังตา ประสาหลาดดุจดังมุ้งม่านกั้งบังไว้บ่ให้เห็น เว้นแต่ผู้เพิ่นได้บรรลุอริยะ จึงบ่มัวเมากามสาดเซิงกระเจิงหล่อ ประชาชนเฮานี่น้อ ลืมตายด้วยกิเลส ย่อมทุกขเวทโอเมาได้ตั้งแต่กาม คือเพิ่นเว้าคนเฮามันตัณหาความอยากได้ อยากฮั่ง อยากมี อยากเป็น อยากเห็น อยากผ่านพบประสบเจอ ได้ร้อยอยากได้พัน ได้พันได้อยากหมื่น หมื่นอยากได้แสน แสนอยากได้ล้าน ล้านก็บ่พอจักเทื่อ ความอยากได้ อยากฮั่ง อยากมี เลยเฮ็ดให้คนเฮาทุกข์เท่าทุกมื้อนี้ ยกเว้นผู้เพิ่นได้บรรลุอริยะ ตัดกิเลสตาย คายกิเลสออก มันเป็นจังซั่นเด้เนาะ อุปมาคือดอกบัวอยู่ในน้ำ ปลาเต่าคอยท่ากินบ่อาจผุดดอกขึ้นมารับแสงสุริโยได้ อุปไมยคือพราหมณ์เฒ่าเอาเมียสาว มันแสนยากถูกผู้หญิงส่วงใส่ จำให้ห่างเฮือน ก็คือพ่อใหญ่พราหมณ์ก็คือบัว บัวที่อยู่ใต้โคลนตม คือถืกพวกเต่าพวกปลามันกิน ที่ถืกเมียส่วงใส่จังซี่ เป็นทาสเขา เพิ่นว่า แก่บ่มีพวกเพื่อน เดินเปลี่ยวคนเดียว เที่ยวในหิมวันหก ภาคพ้อยเมืองบ้าน แลเห็นตาลเตยต้น สวนกันสั้นกิ่ง เครือหมากหวายมามัดเกี่ยว มัวมืดมุงมุง ฝูงตะลุงโทนเฒ่าโตนเต็นเต้นใส่ เที่ยวหากินหมากไม้สะนีหลวงบางตอง ลาวเดินเข้าป่าไม้ก็เห็นเทิงพุ้นแหล้ว พวกกวาง พวกสะนี พวกหลัว พวกบาง มันหลายอย่างหลายประการ หน่อยหนึ่งตกลงกิ่ง ลิงเห็นหล่นลงดิน พราหมณ์ก็เก็บมากิน เงื่อนลิงเล็มหล่อน เก็บกินพอฮองท้อง สองสมองมึนแก้เมื่อย เหน็ดเหนื่อยอิดเมื่อยล้า ก็ทนสู้ต่อไป พ่อใหญ่พราหมณ์ลาวสลาดเด้ ลาวกินลาวก็แนมเบิ่ง คันสัตว์ตัวใดมันกินหมากไม้ หมากไม้บ่เบื่อ มันกินมันตกลง ลาวก็ไปเก็บกินไปเล็ม พอแก้หิว แก้ท้องแก้ไส้ เดินทางไปเด้ ดงนั้นมิดเมียบนิ่ง ปราศจากฝูงมนุษย์ มีแต่แนวผีดง หมู่เสือสางหาย พราหมณ์ก็ย่องแย่งลี้ คือผีดงพงป่า ทั้งหลอดขอนหลอดไม้ ใจละหอยห่วงเมีย มองดูฝูงซ้ำเสือสัตว์ป่า คณะนกง่อยอยู่กกขันค้อน ค่ำแลงเสียงค่อย มองเห็นดอยเขาขัน ตันตาปอนสิย่าง ทางแห่งคับแคบค่อย เป็นห้วยฮ่อมผา ได้ยินเสียงไก่ฟ้าฮ้อง ส่งเสียงสหัสสนัย มยุราคทาขันเถือกเขาเคียงคู่ สกุณามีสู่เคียงค่อนนอนคู่ กูนี่น้อ พัดได้เข้าป่าไม้ไพรกว้างอยู่ผู้เดียว ลาวก็เหลียวขึ้นไปเห็นไก่ เห็นลิง เห็นหมู่สัตว์พนาไพรอยู่นำกันเป็นคู่ เต้นนำกันเป็นคู่อยู่จั่งซั้น บัดเทื่อนั้นมาคิดฮอดเจ้าของ โอ้ย เฮานี่เนาะ เข้าป่าไม้อยู่ผู้เดียว กูนี่เนาะ พัดได้เข้าป่าไม้นอนกว้างอยู่ผู้เดียว ลาวว่าเฮาคือเข้าป่าไม้ผู้เดียว บ่มีหมู่มีหยังนำ ก็สิคิดไปซั้นตั่วเนาะ ไปฮอดทางคดเคี้ยวสองแยกแล้วยืนงง กลัวจักหลงทางเดินแยกขวาเลี้ยวซ้าย ตัดสินใจไปตามหน้า ตามทางเส้นซื่อคงสิสมมาดแหม่ง มโนตั้งเที่ยงตรง หน่อยหนึ่งตกฮอดซ่งดงใหญ่พานหิน ได้ยินเสียงยุงแย้วแอ่วเสียงหาสู่ มองไปดูตะวันค่อยเอนเอียงเบี่ยงบ่าย ค่ายฮอดสามสี่ห้ามาแล้วกะค่ำจวน พราหมณ์ก็มองตาสิงหลิงเห็นคักแน่ มองหลายทีว่าแม่นใกล้ศาลากว้างแห่งอาสม คงสิเป็นอาสมเจ้าสันดรพญาเวสน้อ พราหมณ์ก็ปวดจ้าวจ้านปานพร้อมใส่หนอง พ่อใหญ่พราหมณ์ก็ดีใจไปเห็นอาสมมาฮอดพี้แล้วก็คิดว่า เออ คือสิแม่นอาสมของพญาเวสสันดรแน่นอน พอพราหมณ์ตองเห็นแล้วหัวใจเต้นตึงๆ เดี๋ยวนี้กำลังถึงแม่นเป็นยามค่ำค่อย มัดนีน้อยสิต่าวมา มันก็ว่าไปบ่ได้ดอกเว้ย มื้อนี้มัททีคงสิต่าวมาแล้ว ตื่นรุ่งเช้าตะวันฮุ่งเสิงสาง มัททีเดินไพรผากพร้อยบุตรตาไว้ ยังแต่องค์อินทร์ไถ่สันดรพญาเวส กูจักผันย่างย้ายไปเข้าเพื่อขอ คงสิได้อ่อนน้อยสมดังมโนรส กูควรนอนเขาวงกต เน่งนอนในถ้ำตะวันแดงเลย เช้าพราหมณ์มโนโยยังตกลงใจอยู่ยังนอนถ้ำค่ำแลง พอแต่ถิ่มผ้าพาดไว้ มาพาดทางหมอนนอนอยู่ในภูผาแก่งหินอัดถ้ำ เสียงพึมพำพราหมณ์เฒ่าห้วยม่น เสียงจ่มหน่อยหนึ่งโกนโกกเลกโกกเลกดังเข้าทั่วภู มันคือโกนดังแท้ เอาละน้อ คราวนี้ยุติการไว้ก่อน มหาพลมี 80 พระคาถาถ้วนถ้วนสมควรแล้ว สิอวยลงตีฆ้องให้แน่ มุง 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 ตีฆ้องส่งกัน กะจบลงตอนพราหมณ์มาฮอดอาสมบท หม่องพระเวสบำเพ็ญพจน์ แต่บ่ทันได้เข้าไปขอ เนื่องจากว่ามันค่ำแลงลงมา มัททีนางก็สิอยู่นำลูกนำพระเวส ก็คือสิให้ทานยาก มื้ออื่นจั่งไป ก็เลยนอนในถ้ำซะก่อน ในยุติกาบั้นนี้นะพี่น้องเฮา กัณฑ์นี้กัณฑ์มหาพล กล่าวถึงฤๅษีเพิ่นบอกทางไปเรียบแล้ว คนเฮาทุกอย่างมันกะบ่งบอกเอาไว้ คือจริงๆ แล้วก็ฮู้ว่าพราหมณ์จั่งใดก็ต้องมาขอ พระเวสก็บำเพ็ญบารมี พระเวสก็ไผมาก็ลาวทานเบิดเด้ คือว่าแฮ่งทานแฮ่งได้ ทานเนี่ยเพื่อให้มันพ้นในชาติเนี่ย มันเป็นชาติบำเพ็ญบารมีครบเบิด บ่แม่นว่าบารมีอย่างเดียว บ่แม่นทานบารมี ทานอุปปารมี ทานปรมัตถปารมี คือทานครบเบิด บารมีเต็มเปี่ยม มีเทิงทานนี่ ออกบวชลาวก็ออกบวช ปัญญาลาวก็มีทุกสิ่งทุกอย่าง คือพระเวสสันดรเป็นมหาชาติชาติสุดท้ายของเพิ่นนะ ในกัณฑ์มหาพลนี่ก็จบลง 80 พระคาถา ฉะนั้นญาติโยม แน่ เห็นบ่ มันหลงว่าจะญาติแต่โยมอันบวชก็ได้เนาะ บวชมานานมันจั่งซี้ล่ะพี่น้อง ขออภัย ปากมันเปื้อน ผู้ใดจับได้บูชากัณฑ์มหาพล กัณฑ์นี้เพิ่นหมายความว่าการเฮ็ดหยังก็แล้วแต่ในปีนั้น ต้นปีอาจจะบ่ดีปานใด สิมีเรื่องมีราวให้ทุกข์อกทุกข์ใจ ในการเฮ็ดธุรกิจ การทำมาค้าขาย เฮ็ดไร่ไถนา หรือการประคองประกอบอาชีพ เฮาก็ระมัดระวัง แต่ปลายปีสิดีขึ้น ต้นร้ายปลายดีแน่ ให้คอยอดคอยเยื่อน ยังสิได้ตอนค่ำเด้อ เปรียบเสมือนสู้ชกมันเดินเข้าป่าพนาดงบุกดอนซ่อนทง ปุกป่าพาดงพงไพร เพื่อจะเข้ามาขอกัณหาสาลี มาฮอดจอดถึงตอนปลายในกัณฑ์นี้นะครับ สุดท้ายแล้วท่านสิประสบความสำเร็จ แต่ต้นปีก็ต้องประคับประคองให้แรงจิตแรงใจกัน ระหว่างสามีครอบครัวพี่น้องเฮานั่นล่ะ นี่เนาะ เอา อันนี้ก็จบลง ก็ให้พี่น้องทุกท่านทุกคน ถ้าเบิ่งว่ากัณฑ์ต่อไปเนี่ย มันกัณฑ์หยังต่อไป กัณฑ์ที่ 8 เนาะ กัณฑ์กุมาร สิเป็นไปจั่งใดแน่ มื้อนี้ยุติกาบั้นเอาไว้ซะก่อน ให้พี่น้องไปฟังตอนหน้า ยังสิกว้างตอนหลังเนาะ ก็ให้น้องมีแต่ความสุขกาย สุขภาพแข็งแรง อย่าเจ็บ อย่าจน อย่าหม่น อย่าหมอง อย่าฮ้อง อย่าไห้ อย่าไข้ อย่าโซ อย่าหัวโตก้นปอด และอย่าลืมคิดฮอดจารย์ครูพงษ์แน่เด้อ สุขกับมั่ง ฮั่งกับมี ร่ำรวยตลอดปี โชคดีตลอดไป มั่นยืน มั่นยืน สวัสดีครับ